বই, বই, বই। তোমারে বাফে ডাকতাম না, গাছে পাতা দিয়ে ডাকমু। ডাকিস না, যা, তুই না ডাকলে নাই, তোর মায়ে ডাকবো, যা। অত কষ্ট করি আমি ইয়ে করছি। ডাকিস না, তোর মায়ে ডাকবো, ডাকিস। আমি ফ্রিল্যান্সিং করিয়া টেকা জমাইতাম, ও টেকা দিয়া তোমারে ওটা জমিনর ওটা চাষবাস করিয়া ওটা লাগাইয়া গিয়া আমি ইয়ে করি দিছি। কুশল অই, কুশল অই, সবটু কুশল অই। বিকালে বাজারো বেচিলে পয়সা গুন বাড়িবো। আর মাত্র কইতে সারা সিগিয়া ফালাই দিছে আমার। সবটু গিয়া ফালাই দিছে, কই দিতাম, ও, ও। আব্বা, কিতা অইছে, আব্বা? ও, থাক। মাতিস না রে বেটা, ও দিয়া। ও, কিগুর ফুয়ারে দিছলাম কামো। বুঝছত নি? হ্যাঁ। কইলাম, তোর মার জমিন ওখান, ওগলা তাই, আমার গলা তাই। আমি হিবায় ফিরতাম পারতাম না, আধা করি তো পাইছি। আচ্ছা। আমার খান তো তাই। হ্যাঁ। ও, তোর মার জমিন ওখান কইলাম, গাছ বাছিতো। হ্যাঁ। ইকিনতে ওয়া চা করছে কিতা? আমার সারা কিরা কিতা, কিরা সো সিয়া ফালাইছে। আমি বুঝছত নি? তোরে কইলাম বেটা, কাইল কইয়া দিলাম বলে তুই ওগু দেখিস গিয়া, ইতা কিতা কাম করছে, এই কোথায়? আমি হবায় চাইয়া দেখি টমেটো ক্ষেত ঠিক আছে, টমেটোর জমিন ঠিক আছে। অয়। কিন্তু ইনো তো কিরা জমিন সারা দেখো, ইয়া জ্বলিয়া উলিয়া থেকে টানিয়া তুলিয়া সারা ও তো না, না ফালাই দিছে। কিরা লইয়া গেছে গিয়া, লত ইনো ফালাই। ও তো এটা করছে, আমি কই তো ইটা কিরা এগুলো থেকে নিয়া মানে সারা, সারা কিরা নিয়া রে বাবা, বুঝছো নি? ওই দুবার সব নিচে গিয়া আমি তোরে দেখাই, ও দেখি, ও দেখি, দিলাম মানে মোটা মোটা কিরা রে ফুটা মার, বুঝছো নি? ও ভাই, ও ভাই, ভাই, যে কষ্ট করে রইছি রে বাবা, ওই দেখ, ওই দেখ, ওই দেখ, ওই দেখ, একটা, দুইটা, কোথায় বাজারে একটা কিরা 2000 টাকা বিকবো না নি কোথায়? ইটা কিরা বড় হইলে একটা 2000 টাকা বিকবো। খাইয়া দেখ, টেঙ্গা হইছে নি, টেঙ্গা হইতে 1500 টাকা বিকবো, দেখ ভাই। খাইতাম নি? ও, খাইয়া দেখ ভাই। দেখাই নি, দেখাই নি। করছে কিতা? দেখছে বাবা, আমরা সারা কিরা একটা, ওটা করলো কিতা, আমাদের সাথে। এটা 1500 টাকা কিরা আমার নষ্ট করে দিছে। আবার কিতা হানে? কিতা নি? তে তার ভালা নি, ঠিক আছে রে বেটা, তে ইটা বুড়ো হয়ে গেছে। না, বিকতো না, বিকতো না। দেখি যেন আর একটা খাবার মারি। দেখ ভাই। না, আমার মিঠা আছে। মিঠা নি? হয়। তে তো এটা টেকা দিয়া বিকবো, এক কাম কর। এক কাম কর। আর বাবাই দেই না নি? আর ওগুন তো, ও দুইটা কত হইবো জানোস নি? ও দুইটা বেচিয়া তোরে বাবা বিদেশ পাঠাইতাম বাবা, ও দুইটা বেচিয়া। যত টাকা পাইবো। বুঝছি, এখন আব্বা, ঘটনা হইল গিয়া, কিগুন তোর ফুয়ার ঘরর ফুয়া আনছে। ও যে কিরাগুন সারা লত টানিয়া সর্বনাশ করে দিছে বাবা, অত কষ্ট করে আমরা বাপ ফুয়া দুইজনে মেহনতি করিয়া ওই, ওই, ওই। লাগাইলাম। আর টানিয়া টুনিয়া লত ফালাইয়া ইনো, তারা নিয়া মনে কিরা বেশি নিছে। আচ্ছা, হিসাব, আচ্ছা, এগু বিকালে তাহলে এখন কিতা করতে এখন? এখন আইসলাম, ফোন দিয়া ধরা লাগবো বাবা। আই ধরমু। এখন কথা আইছি কিতা লাগি, ono, ও দেখে নি, ফুরকি ওখান। হ্যাঁ। ওখান তো তোর নানা বাড়ি এলার। তোর মার নামে গাত ওখান। ওখান তোর আমার নামে? ও, তোর নানা কইছে তোমার সেলিমর মার গাত ওখান গিয়া হিসিও। নানায় কইছইন, তোমার নানায় আরি। আচ্ছা। কইছইন সেলিমর মার গাত ওখান গিয়া হিসিও। তো ওখান ইখান তো হিসিলাইছি সাতবার। এখন আরেকবার হিসাব ফুরু ফুরু হইছে, আমি বললাম সাতবার নয় হিসিছি। তোমার নানায় কয়, ইটা প্রতি বছর আটবার হিসাব তার গাত ওখান। ওই, ওই, তোমার মার গাতো বলে মাছ থাকে, ও কইছে আমি আটবার হিসিতাম, ওখান আমি আট ফুরাইতাম, ও গাত ওখান হিসিয়া। ওখান রে বাবা মেশিন পাইয়ার না, 40 ইঞ্চি বা 22 ইঞ্চি মেশিনে তুইব না নি। ওই, লাগাই দিও। আরো বেশি লাগাই দিও। লাগে না নি? তে এক কাম করিও, হ্যাঁ? একার কথা কই। তুমি যে নানা নানা কইরা, আমি নানা ও গুলাম বাচ্চার দেখতাম পারি না। তুমি নানার নাম বাবা রে, আমি তো দেখতাম পারি না, কিতা হইব? তোমারে মনে আছে নি, নানায় কত মাইরধর করতা, তুমি আম্মার লগে দেখতা যে। এখনো আরতাম পারি না রে, ভূত যে মার মারছে তোর নানায় আমার। ও, বুঝা। আর মামাই কিন্তু আরো কবি। তোর মামাই কিন্তু আল্লাহ ইলে বালা মানুষ। বালা কইলা কেনে বাবা? না, কইছি ও এটা আমার জানোর দুশমন। না, তোর মার গাতো খানছে বেটা, তুই কষ্ট তো গাত নিবো কি তোর মার? তোর মার গাত নিবো, এটা মাছ খাইতে। গাত কিলা নিবো গুলাম মস্তানকে? আমি আমার মার নামে রেজিস্ট্রেশন করা। করা নি? রেজিস্ট্রারি করা। তে বাবা নু এটা রেডিও রেডিও চালাই না বা কইতাম পারি না। তুমি চালাও। বললাম রে বা, বাবা লই আমি পড়ছি রে বা। তুমিও তো আরো আমি মাঝে মাঝে, আর মাঝে মাঝে যে চালাই। বাবা রে হুন, বাবা ইলা সিধা সাদা মানুষ, বুঝছো নি? ইটা এক সময় বাবা, তোমরা তো পড়ছো, ও তার স্কুলো। বাবা সিঙ্গাপুর গিয়া পড়ছি না নি, তা বাংলা লেখা পড়াইতা আবার আরো কিতা তো? খাইতা নি? বাবা ও কিতাতে পারে, ও তুই যা লাগে খোল্লা গাড়ি লাও খাইতে খাইতে। এখন ঘটনা হইলো, চুরে অনো আনি সারা লত বত, ওই, ছোট ছোট কিতা করবা, চুরেও ফালাইছে, তুমিও দিনছ খাইতা, খাইলাও, খাইলাও। ছোট ছোট খই ওটা নানি। আনি অনো ফালাই যায়, বড় বড় তলে যাইছে, লত বত ছিড়িয়া, দেখতায় নি এখন কিতা করা যায়? জানে তো আর সহ্য আর না, আব্বা। না, চলো, তাই। আচ্ছা, তাইলেই বাড়ি আচ্ছা, তাইলে মুখে দা আমার, করোখান বা করিও। বাবা। ও, কমতি বাড়ি যেতাম। সেদাইতাম যে, আচ্ছা, রাখো, রাখো, না, রাখো। আমি আইস্তার মারি দিতাম। বাবা, হুনো, এখন যে সেদাইতাম যে, ঘটনা ইটা কেগুনতে নিছে, আমরা জানি না। আমরা তো জানি না। দেখছি না তো। ফোর দিয়া ধরতে হইব। ফোর দিয়া ধরতে হইব। তুমি পারবায় না নি, ও খালো ভরিয়া তুমি ডুব দিয়া বই থাকতায়, আর আমিও আগলাত গিয়া উবাই থাকতাম। তুমি পারবায় না নি? কোন জানি বুতলে আমারে গিয়া খালোর পানিতে ডুব দিয়া উবারা হে থাকতো। কিতা কইছো আব্বা? খালোর পানিতে ঠান্ডা মাঝে কিলা আবার ডুব দিয়া তো চুর তো না মানে বাবা, চুরে কিরা খেত লইয়া গেছে কি? তো এক কাম করি আমরা। কিরা খেত, কিরা, চুরে কিরা লইয়া গেছে কি? কিরা খেত না, এখন আমি ও ঘটনা হইলো গিয়া এখন ফোর দিয়া ধরতে পারি। তো ফোর দিয়া ধরলে এক কাম করি বাবা, ও যেখানে গাছের গাছ টিনে গু, ও গুবিতে হামাই বইতাম বাবা। তুমি ফাঁকি নি? না, পাখি না, ওগুর উপরে বইয়া বইতাম। ওগুর ভিতরে তুমি হামাইবা? ওগুর ভিতরে না বেটা, ওগুর উপরে। ডালো। বাবা, তুমি ও যে গাছে যেদিন পাতা দিব, যেদিন পাতা দিব, এদিন বুঝমু যে তুমি আমার বাপ, এর আগে বাপ না। কারণ তুমি যে আড়ুয়ামি করো, এখন উঠিয়া কও হগুর ভিতরে হামাইয়া বইতা বা, তোমার লাখান আড়ুয়া বাপ লইয়া রে বা আমি ঠেকিছি। ও, হুনো বিয়া বড় ফুয়ার মাত। আর ও গাছে বলে পাতা দিব, তো বলে বাপ তো। ও, তোমারে বাপ আর ডাকতাম না, গাছে পাতা দিলে ডাকমু। ডাকিস না, যা, তুই না ডাকলে নাই, তোর মায় ডাকবো, যা। অত কষ্ট করি আমি ইয়ে করছি। ডাকিস না, তোর মায় ডাকবো, ডাকিস। আমি ফ্রিল্যান্সিং করিয়া টেকা জমাইতাম, ও টেকা দিয়া তোমারে ওটা জমিনর ওটা চাষবাস করিয়া ওটা লাগাইয়া গিয়া আমি ইয়ে করি দিছি। ও বা, হুন, ইটা মাতিস না। তোমার আখলের বাবা সারা চুরে লইয়া গেছে গি, আমি জানি না। ইটা মাতিস না, হুন। তোমারে লইয়া ঠেকছি রে বাবা, আমি যাই আর কি বাবা। এদিকে নি? ও দুইটা নাকি তো মারে নিয়া দিস, পয়সা কিরা পারছি না, ওগুন না। আমার মারে তুমি দিলাইও বাবা, আমি জানি না। আচ্ছা বাবা, যাইতে দেরি হইবো তো, এত লিয়া না, ইটা নিতাম না, ইটা চুরে লইয়া গেছে। এ রাখি দা, দা, আমি চুরে ইটা। রাখি দা। না, আমি জানি না, বাবা, যাই আর কি। কাম করবি।